今週は仏教文化を探るために山寺を訪れた時の VTR です。久保さん、よろしくお願いいたします。今週は山寺を訪れてらっしゃるということなんですけれども。そうですね、韓国という国は、儒教文化の国ということで、非常に、知られていると思いますけども、仏教っていうのはやっぱり影響を無視できない影響があるわけですね。でその仏教をちょっと取り上げるときに、彼がねやったことっていうのは、お寺で暮らす人々と一緒のことをやってみようと。だから自分がやはりそのお寺の空気にきちんとその身を浸さないとですね、仏教文化っていうもののその根幹というかですね、精神というか、そういったものはつかめないんじゃないかというふうに考えてるんですよね。それで一緒に朝からそうですね、入ってらっしゃるんですね。ピョンジュさんは泊まってですね、ちゃんと修行もして、お寺の庭をですねほうきで掃いたりですね、そういったことをされたということです。そのお寺の中にどっぷり使って、精神をちょっと学び取ろうという姿勢がですね、非常によく表れた VTR だと思いますので、その辺のところをですね注目していただきたいなと思います。반질반질하죠? 우리가 응? 저 나올까? 사진 찍게? 아, 이거는 아직 안 했다. 올해 들어온 거. 저번 가을에 들어온 거. 여러. 예. 여기 있네. 이거 들어가보면 굉장히 시원해요. 이게 이제 천연 김치꽝이에요. 냉장고 넣지 않고. 수고 내려갔다. 어쩌다 여기까지 보여주게 됐냐? 정말 시원하죠? 여기는 생필품 창고, 옆에는. 진짜 시원하다. 여기 김치 다 있잖아. 한번 보자. 김치 너무 들어있다. 동치미. 네, 동치미 8월 12일. 11월 달거? 이거 아직 안 나왔네. 대입 넣네요, 위에다가. 한번 봐요, 이거. 근데, 이거 진짜 여름에 안 되는 거냐면 일본 분위기 중요해서. 빨리 다 들으실 것 같은데요? 엄청 많이 찍어요. 네, 다 들으셔도 돼요. 됐어? 예. 이게 천연이 김치권. 묻지 않아도 여기는 돼. 여기서 뒷입으로. 나중에 영어는 이제
거시기한테 물려주기도 하고 이러기도 하고 머리도 살짝 기르시고 종교계획에 의해 가지고 사제계획을 없애는 거 아니에요. 그게 이제 개신교 같아서